আমার জানে বাথরুম লাগি আছিলে, বাথরুম লাগি থাকোতে এটা রাস্তাত কত বাথরুম করো আর পেট্রোল পাম্প পালো, পেট্রোল পাম্প পাওঁতে তাতে বাথরুম করিল, ইও করিল, মোরো ময়ো করিল, দুটাই লাগি আছিলে। আর যদি আপনাদের কোনোবা এনেকে আহে মানে হোটেল স্টে নকরে এনেকে রাস্তাত থাকে ক্যাম্পিং করে, তেতিয়া হলে ইয়াতে বাথরুম পাব, মানে পেট্রোল পাম্প পাব, পেট্রোল পাম্পত বাথরুম করব পারে আপনাদের। আর ইয়ারে বাথরুমবোৰ বহুত সফা হয় আমি যেটা ইউজ করল গম পালো। আর ইয়াতে এটা লক্ষ্য করব রাস্তা টয়লেট বলে লিখাই থাকে, টয়লেট বলে লিখা থাকলে তাতো পয়সা দিয়ে তেনে করব পারি। বাকিতো আমি গা বাথরুমটো করে ললো, গা তো ধোয়াহে আজি কত ধুম বা নাই, গা ধুব লাগবে, সব কি হয় গা ধোয়াতো কিবা এটা করব লাগিব। তো বাথরুমটো আর করে ললো আমি, সেটো সেটো ক্লিয়ার হয়ে থাকলে দিনটো, কারণ টেনশন নাই আর আজি। কি মজা লাগিয়েছে ন, পুরা আকাশখন চাকসুন। আর ইয়াতে ন ইমান ডাঙর ডাঙর ট্রাকবুর চলি থাকে ন, রাস্তাবুর পুরা অকুয়া পকুয়া ন, বেকা বেকি, বহুত টার্নিং আছে দেখছে, টার্নিং তো কেনকুয়া মানে ভয়ানক টার্নিং, ভয় লাগে ন রাস্তা ব্লক দিয়ে লগত গাড়ি চলাব, দেখছে নি কেনকুয়া টার্নিং তো মানে আর টার্নিং পাব ন, কি হলে ভাল লাগে, বহুত ধুনীয়া লাগে থাকে, আকাশ চাকাশ ইমান ধুনীয়া হয়ে থাকে, ক্লিয়ার হয়ে থাকে পুরো, কি মজা লাগে পাহাড় খন। তো এতিয়া মানে মানে নামিলো গাড়ির পর দে, আর মানে ইয়াতে দেখিলো রাস্তা শাক থাকা যেন, দিনত তো খাব লাগবে, রাতেপা তো ম্যাগি খাই দিলো, দিনত কিবা এটা বনাব লাগবে, তো শাক দেখা পাইছো, আমি শাক লও বলি। তো साग समझा था हमने, पुदीना है ना, पुदीना। अच्छा मुझे वो मिर्ची दीजिए ना, कितना है मिर्ची का? अच्छा आप 20 रुपीज का दीजिए तो मुझे। লোকেল লৈ ললো, মই ভাবিছিলো শাক থাকা বুলি, সেই দূৰৰ পৰা মানে পুদিনাটো শাক যেন লাগিছিলে, তো শাক নহয় জলকীয়া লৈ ললো, শাকটো চাওঁ ৰাস্তাত কিবা পালে বেলেগ চব্জি লৈ ল'ম। করিমগঞ্জ, করিমপুর, সব এই সাইডে দিয়ে যাব লাগবে, মণিপুর, ইম্ফাল, বাংলাদেশ, সব এই রাস্তা, বাংলাদেশ বর্ডার ইফালে আছে না, মিয়ানমার, মিয়ানমার টু যোন টু মিয়ানমার টু ইফালে দিয়ে যায়, সব এই রাস্তা দিয়ে যাব লাগবে, নাগাল্যান্ড, সব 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 কিছু। এই গাড়িখন ইমান ডাঙৰ মানে ৰাস্তাটো গোটেই কভাৰ কৰিছে, দেখাই পোৱা নাই, এতিয়া বেছি ট্ৰাক চলে মানে, ট্ৰাক আৰু মেঘালয় গাড়ীবোৰেই সেইবোৰে চলে বেছি ন। জুৱাই পাৰ হৈ গ'লোঁ আমি, আৰু এতিয়া ৰাস্তাত ৰখিছোঁ অকণমান, নামিছোঁ গাড়ীৰ পৰা, আৰু চাওক নাকি মজা লাগি আছে জেগাখিনি, পুৰা পাহাৰে পাহাৰে, পাহাৰখন চাওকচোন কি মস্তি লাগি আছে ন, আৰু পাহাৰৰ মাজত এটা ঘৰ আছে দেখাইছোঁ আপোনালোকক মই বেক কেমেৰা কৰি কিনে, চাওকচোন মজা লাগিছে ন, জুম কৰি দেখাইছো মই, সেইটো আমাৰ গাড়ী তাৰ ৰখাইছো, ৰখাই কিনে আমি আগবাঢ়িছো মানে। আৰু আমি কালি কিনিছিলো তামোল যে আছে, এতিয়া খাইছো তামোল এয়া, আৰু আমি এতিয়া যাম বুলি ভাবিছো, এইপিনে ক'ত যাম বুলি কৈছিলা, কাৰেংচুৰি ৱাটাৰফলছ এটা আছে তাত যাম, মস্তি লাগে মানে জেগাখিনি। আমি মানে এবাৰ আহিছিলোঁ তেতিয়া মানে আমি ভিডিঅ' চিডিঅ' বনোৱা নাছিলোঁ, মানে মই ভিডিঅ' চিডিঅ' একো বনোৱা নাছিলোঁ আৰু, তো তেতিয়া আমি আহি কিনে তাত গৈছোঁ, মজা লাগে মানে, ভাবিছোঁ এইবাৰ তাত যাম বুলি আৰু আপোনালোকক দেখাম বুলি। পাৰিম যেনেকৈ যে নেক্সট ইয়েৰ পৰা
আমিকা এর চোৱা কম্বল নহলেও মানে তলত বিচাব কাৰণেও বুঝবা তেতিয়া এইবাৰ আমি সেইটো দিব পাৰি সেইটোৱে ভাল আছে অ' উৰিবৰ কাৰণে বাৰু এইটো हां ये तो ठीक है ये ए2 और ये तो कितना प्राइस है इसका हाउ मच ये इतना महंगा कम नहीं होगा ये तो हां बहुत ज्यादा है ये पुराना है फिर भी थोड़ा बहुत ज्यादा है दाम कम नहीं होगा थोड़ा भी कमती करो कमती कमती थोड़ा सा लेस करो लेस करो कमती करो दोनों लेगा दोनों हाँ ज़्यादा प्राइस बोल दिया आप खासन हाँ 1500 अरे 1500 इसको 1000 में दे दो दोनों ये भी छोटा है ना ये भी छोटा है 1200 ठीक है 1200 अरे इतना बाहर से आया आपको 1200 में देना चाहिए इतना दूर से आया आपका फर्स्ट कस्टमर 1200 ठीक है फ्रेंड्स आमी वेलकम टू कारेंगसुरी वाटरफॉल्स तो 1 किलोमीटर से आरो इतना रास्ता तो घुमाए गलो आरो इतना तेल लो माने राती खाना बनाबो कारणे राती नो रातिर कारणे नो होय एतियर कारणे एतियर भात गोय किने बनाबे त सु भात खाम अभी हम खाना बनाएगा আমি সোমাই গলো কারিংসুরি ওয়াটারফলস রাস্তাটো আৰু দেখিছেনে রাস্তাটো কেনেকুৱা বেয়া মানে এইটো রাস্তাটো গলি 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 টাইপৰ হয় গলি পাহাৰ ন ভিতৰুৱা রাস্তা হয় আপোনালোকে যদি ইপিনে আহে তো এনেকুৱা রাস্তা পাব আৰু ইতিয়াতে কৈ ধৰিলো তো ইয়াতে সাইনবোৰ্ড লিখা আছে ওয়ে টু কারিংসুরি ওয়াটারফলস রাস্তাটো আছে তে হো शादी करके क्या गिले क्या कर क्या पहले तो बहुत डायलॉग देते थे तुमको रानी का जैसे रखेगा रानी नहीं अभी तो रानी से नौकरानी बन गया मैं घर का नौकरानी का जैसे क्यों बोलता है क्या बोलता है तुम अपना घर में इतना अपना लोग क्या मेरा मम्मी को बोलता था अपना लोग ईमान काम करे अनामिका मोर घर गले सब अनामिका केने के रखू बाप रे क्या क्या बोलता था मेरा मम्मी को बाप रे बाप आयो अनामिका That's why बोलता था क्यों मैं खाना नहीं बनाता था घर पे ठीक है ना बर्तन नहीं कभी भी रात को बर्तन धोने के लिए नहीं देता मेरा घर पे समझा कुछ मेरा पापा बोलता है ये देखो बहन ए इसकी मजा लगी है सरे ये तो गाड़ी रखाई किने ओ आमी यहाँ पे कैंपिंग करूँ हुडी बाल एक बार जरी दिए है तेरे इस तुम्हारे की दुनिया लगी आई लव यू तुमको प्यार आ रहा है मुझे কি সাবুন রে তো এটা বলে বাসন ধোয়া সাবুন ইয়ারে বলে মেঘালয় স্পেশাল সাবুন বাসন ধোয়া কি মজা না পানি কি সফা ইমো সাইডে পে দেখাই দিয়ে নাই পুরো পানি কি তো সফা কিন্তু ওরে ঠান্ডা না পানি গা ধুইলো নি মই ওরে মই তাতে তো গা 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 ধুইনি না সুইমিং করিনি कोट बा कोई से पानी के ताते कोई से जो गा दो ना भाई इमान एक्टिंग करा माने तिरी लगिन लाभ नै हाल के जदि ভাল পায় আছে কাবাক তো অলমন ফাস কি কইছ তুমি আই চিন্তি অলমন ভাবি চিন্তি কিনে বিয়া পাতিবো
এনে রিলেশন থাকি রিলেশন থাকিলে একো প্রবলেম নাই কিন্তু বিয়া আৰু বাচন ধুলে একো নহয় দুখনমান বাচন ধুলে একো নহয় মৰম দেখালে নহয় মৰম কৰিব লাগিব পৰিলো হয় ফ্ৰেণ্ডছ আমি ফাইনালি আহি পালো কাৰেংচুৰি পাৰ্কিং লট গাড়ী পাৰ্ক কৰিলো ইয়াতে আৰু এতিয়া গৈ আছো আগলৈকে কি মজা জেগা ন ফ্ৰেণ্ডছ আপোনাৰ কি আল্টিমেট মানে ভিউটো চাওকচোন ইয়াৰে উদাসে কেম্পিং কৰিব পাৰি নোৱাৰি